إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. އެންމެހާ ޙަމްދާ ސަނާޔާ ތަޢުރީފެއް ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެއީ ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ޤިޔާމަތްދުވަހުގެ ވެރި ރަސްކަލާނގެ. އަޅަމެން އެކަލާނގެ މެނުވީ އިލާހަކަށް އަޅުކަމެއް ނުކުރަން. އަދި އެކަލާނގެ ޙަޟްރަތުން މެނުވީ ވާގިޔަކަށް ނޭދެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން އެންމެނަށް އިބަރަސްކަލާނގެ ޞިރާޠުލް މުސްތަޤީމްގެ މަގަށް މަގު ދައްކަވާންދޭވެ. އެންމެ ސީދާ ތެދު މަގަށް މަގު ދައްކަވާންދޭވެ. އިބަރަސްކަލާނގެ ނިޢުމަތް ދެއްވެވި ނަބިއްޔުންނާ، ޞިއްދީޤުންނާ، ޝަހީދުންނާ، ޞާލިޙުންގެ މަގަށް މަގު ދައްކަވާންދޭވެ. ޢިލްމު ހުރެ އެނގި ތިބެގެން މަކަރު ހަދާ، ދީނަށް ޢަމަލު ނުކޮށް އޮޅުވާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަޢުނަތް އެބަޔަކަށް ޙައްޤުވި ޔަހޫދީންނަށް، ޢިލްމަކާ ނުލާ ލިބިފައިވާ ޢިލްމަށްވުރެ އިތުރަށް ޢަމަލު ކުރުމުގަ ދީނުގަ އިތުރުކޮށް ބިދުޢަ ހަދާގެން މަގުފުރެދިގެން ދިޔަ ނަޞާރާއިންގެ މަގުން އެއްކިބާ ކުރައްވާންދޭވެ. އާދެ، ޝައްކެއްނެތް، ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ހިދާޔަތާ ތެދުމަގު މި އުއްމަތަށް ވަނީ ބާވާލައްވާފަ. އަދި އެޔަށް އެއްވެސް މީހަކު އިތުރެއް އުންޏެއް ކުރާކަށް ޖާގައެއް ބާކީ ނުބާއްވަވާ. އެހެންވީމަ އެކަލާނގެ މަޚްލޫޤް އާދަމްގެފާނު އެންމެ ފުރަތަމަ ބިމަށް ފޮނުއްވެވި ދުވަހުވެސް އަމުރު ކުރައްވަނީ، فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. ކަލޭގެފާނާ ކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް ތިމަން އިލާހުގެ ޙަޟްރަތުން ހިދާޔަތް ބާވާލެވޭނެ. ދެންފަހެ ހިދާޔަތަށް ތަބާވެއްޖެ މީހާގެ މައްޗަށް އެއްވެސް ބިރެއް، އެއްވެސް ހިތާމައެއް ކަންބޮޑުވުމެއް ނުވޭ. فمن تبع هداي فلا يضل ولا يشقى. ތިމަން އިލާހުގެ ހިދާޔަތަށް ތަބާވެއްޖެ މީހާޔަށް އޭނާ މަގުފުރެދުމެއް އަދި ބަދުނަސީބުވެރިވުމެއްވެސް ނުވޭ. މީ މާތް ﷲގެ ތެދުމަގު، އެ އިލާހުގެ މަތިވެރިވެގެންވާ ސާފު ސީދާ ހިދާޔަތް. އެ ހިދާޔަތުގަ ހިފައިފި މީހަކު، އެ ހިދާޔަތަށް ތަބާވެއްޖެ މީހަކު، އެމީހާ އެއްވެސް ހާލެއްގަ ގެއްލި ނުދާނެ. އެމީހާޔަށް ހިތާމައެއް ދެރަކަމެއް ދުނިޔެއަކު އާޚިރަތަކު ނުވާނެ. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު، މާތް ނަބިއްޔާގެ އަޞްޙާބު ބޭކަލުން ކުރެ ޢިލްމުވެރި، ތަޤްވާވެރި، މަތިވެރި ބޭފުޅެއް ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ތިމަން ބޭކަލުންގެ މެދުގަ، އަޞްޙާބު ބޭކަލުންގެ މަޖިލިސްގަ އިންނަވާފަ، ބިންމަތީގަ ސީދާ ރޮނގެއް ކުރެއްސެވިއޭ. އެއަށްފަހުގަ އެ ރޮނގުގެ ކަނާތްފަރާތާ ވާތްފަރާތުން ރޮނގުތަކެއް ކުރެއްސެވިއޭ. އެއަށްފަހުގަ ޙަދީޘްފުޅު ކުރެއްވިއޭ. إن هذا سبيل الله وهذه السبل وعلى كل سبيل منها شيطان يدعو إليها. މެދުގަ މިވަނީ މާތް ﷲގެ ސީދާ ތެދުމަގެއް. އޭގެ މިސާލެއް، އަރިއަރިމަތީގަ އެވަނީ އެހެން މަގުތަކެއް. އެއިން ކޮންމެ މަގެއްގެ މަތީގަ ޝައިޠާނަކު ވެޔޭ، އެ މަގަށް ގޮވާ، އެ މަގަށް ދަޢުވަތު ދީ، އެ މަގަށް އިންސާނުން ލަނބަން މަސައްކަތްކުރާ. އެއަށްފަހުގަ ވިދާޅުވަނީ މާތް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިލާވަތު ކުރައްވާ ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު، وأن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله ذلكم وصاكم به لعلكم تتقون. ހަމަކަށަވަރުން މީ ތިމަން އިލާހުގެ ތެދުމަގޭ. މި މަގަށް ތިޔަބައިމީހުން ތަބާވާށޭ. އެހެން މަގުތަކަށް ތަބާ ނުވާށޭ. އެހެން މަގުތަކަށް ތަބާވެއްޖެ ނަމަ، އެ މަގުތައް ތިޔަބައިމީހުން އެކަލާނގެ މަގުން އެއްކިބާކޮށް މަގުފުރައްދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމަށް ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތް ކުރައްވައި، ތިޔަބައިމީހުން އެކަލާނގެއަށް ބިރުވެތިވުމަށްޓަކާ، ތަޤްވާވެރިވުމަށްޓަކާ. އާދެ، ޝައްކެއްނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދުމަގު އެ އިލާހު ބާވާލެއްވި ޞިރާޠުލް މުސްތަޤީމަކީ، މާތް ﷲ އެއްކައުވަންތަ ކުރުމާ، އެ އިލާހުގެ ތައުޙީދަށް، އެ އިލާހުގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، މާތް ﷲ އަށް އަޅުކަންކޮށް، އެކަލާނގެއަށް ކުރެވޭ އަޅުކަމުގަ އެހެން ފަރާތެއް ބައިވެރި ނުކުރުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެއްވި އެންމެހާ ތަކެއްޗަށް ތަބާވެ ކިޔަމަންވުން. އެ އިލާހު ބާވާލެއްވި ކީރިތި ޤުރްއާން، އެ އިލާހުގެ ކަލާމްފުޅު. މާތްވެގެންވާ އިސްލާމް ދީން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ސުންނަތުގެ މަގު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެންމެހާ ތަކެތި ފުރިހަމަވެގެންވާ އިސްލާމް ދީން، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދުމަގު، އެއީ އައްޞިރާޠުލް މުސްތަޤީމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންގަތުމަށް، އެ އިލާހުގެ ނަބިއްޔާއަށް ކިޔަމަންގަނެ، އިލާހު ބާވާލެއްވި ތަކެއްޗަށް ފުރިހަމައަށް ތަބާވުމަށް އެ އިލާހު ކުރައްވާފައިވާ އަމުރުތަކާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަރަކާތްތެރި ދޫފުޅުން ކުރައްވާފައިވާ އަމުރުތަކަކީ ވަރަށް ގިނަ، ވަރަށް ގިނަ ބަޔަކު ދަންނަ ވަރަށް މަޝްހޫރު އާޔަތްތަކާ ޙަދީޘްތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا أطيعوا الله ورسوله ولا تولوا عنه وأنتم تسمعون. އޭ އީމާންވި މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންތެރިވާށޭ، އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންތެރިވާށޭ، އަދި އެފަރާތުން މޫނު އަނބުރާ ނުލާށޭ. ތިޔަބައިމީހުންނަށް ރަނގަޅަށް އަޑު އިވޭ، ތިޔަބައިމީހުންނަށް އެ އިލާހުގެ ބަސްފުޅުތައް އިވޭ ޙާލުގަ އެކަލާނގެ އަމުރުފުޅުން މާތް ނަބިއްޔާގެ ދީނުން މޫނު އަނބުރާ ނުލާށޭ. فليحذر الذين يخالفون عن أمره أن يصيبهم فتنة أو يصيبهم عذاب أليم. ދެންފަހެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅާ އެކަލޭގެފާނުގެ ގޮތްކޮޅުން މޫނު އަނބުރާލާފި މީހާ ދަންނާށޭ. އެބައިމީހުންނަށް އެފަދަ މީހާޔަށް ދުނިޔެމަތީގަ ބޮޑުވެގެންވާ ފިތުނަޔަކާ ޢަޛާބެއް ކޯފާއެއް ކުރިމަތި ވެދާނެ. އަދި އާޚިރަތުގަ އޭނާ ބޮޑުވެގެންވާ ޢަޛާބެއް އޭނާއަށް ލިބޭ ހުއްޓޭ.